ครับ สวัสดีครับพี่น้องครับ ครับผม มื้อนี้มากินส้มตำครับผม ส้มตำไก่ย่างครับ มากินส้มตำไก่ย่างครับผมครับ มื้อนี้ครับ ก็ออกเดินทางไประยองครับผม มากินส้มตำไก่ย่างก็ครับ ห้องท้องก็ ห้องท้องก็นั่งไปครับผม อ้าว เป็นยังล่ะ นั่งขาอีกทีนึงมันจะตก นี่ครับ สั่งเรียบร้อยครับพี่น้อง ไก่ ตัวเท่าไหร่วะเมื่อกี้นี่ จักแล้ว เพิ่น 120 บ่นะ เพิ่นผู้ไปถาม โอ้ย เดี๋ยวถ่าไอ้ตำถั่วก่อนครับ ไก่ตัวจักบาทวะยาย 130 จ้ะ 130 บ่ ไก่ตัว 130 บาทครับผม ตัวบักใหญ่เลยครับพี่น้อง สั่งไปแล้วตัวหนึ่ง นี่ครับ ย่างเหลืองหอมเลยครับ เอารางรถไฟมาให้น้องเล่นไปเร็ว ไป รถไฟมา เอารางรถไฟ ปลาร้าต้มเองครับ ปลาร้า ต้มเองจ้ะ โอ้ หอมดีครับ หอมดี เอารางรถไฟ เดี๋ยวเราแตกนะ ตีเลย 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 เดี๋ยวจะตีให้ดูนะ ให้ดู ออกมาเดี๋ยวจอแตกทำไงเนี่ย น้องแง้อยากเล่นโทรศัพท์บ่ โอ้ ไม่ได้รางรถไฟอีกแล้ว ร้านสะอาดดีครับพี่น้อง สั่งมาแล้วหนึ่งตัว สิกินข้าวคือยังปิดหน้าอยู่ เชิญเจ้าถ่าย หมู่ข่อยไปเห็นคลิป หมู่ข่อยไปเห็นคลิปไปที่ไป ส่วนมานั่งฟังนี่ มันย้อนแสง ย้อนบ่วะ ย้อนบ่เหรอ เออ พูดหอมแต่ว่า ย้อนบ่ เอาท่านน่ะคือมืด ห่วย เอาจังได๋เลย ที่นั่งข้างไหน อันนี้ต้มยำกระดูกอ่อนบ่ อ๋อ ง่ายหลายรอบเลย น่ากิน เดี๋ยวเบิ่งกล้องมันคือมืดนะ ข้างไหนมันคือย้อนแสง เออ เปิดไฟ มาแล้วครับ มาแล้ว ตำบักถั่ว ที่แรกนึกว่าจะสั่งไอ้ตำบักหุ่ง เอาตำบักถั่ว อยากกินเนาะ บอกเขาเจ้าสั่ง แล้ว ตำบักถั่วแซ่บกว่าบ่ นี่ยังไง อยากกินตำบักหุ่งมาหลาย บ่ มื้อ เอ้า ตำบักถั่วกับตำบักถั่ว มา แซ่บบ่แซ่บอยู่ที่แม่ค้า อยู่ที่แม่ค้าตำ สบายครับ มือเดียว กินแต่เนี่ยแบบนี้ คือบ่ ได้บ่ล่ะ บ่ได้คำเดียว บ่ได้คำเดียวว่า เผ็ด กินตำบักถั่วกันครับ ลองหนังแล้ว ทานเลย นัวดี ปลาแดกนัวดี แน่ เจ้าหน้าเจ้าห่อเดียวบ่อิ่มดอก โอ้ย ปวดแขนนี่ นอนทับ อันนี้เครื่องตัวมันบ่นี่ ตัวหนึ่ง ตัวหนึ่งบ่ หืม ฮะ เครื่องตัว ของพ่อจ้ำให้เครื่องตัวบ่ ตัวหนึ่งเนี่ย เห็นมันน่องมันสองน่องเนี่ย บ้า ว่าไป เอาอีกทีนี่ เด้นี่ เด้นี่ก็ตัวหนึ่งเด้อ ตัวหนึ่งต้องใหญ่กว่านี้ ตัวหนึ่งมันต้องเต็มกว่านี้ อันนี้เด้ตัวเครื่องหนึ่งอะ โอ้ย อันนี้ได้เครื่องหนึ่ง นี่เครื่องหนึ่งเอาไปเด้อจ้ะ โอ้ย สิมานับมันได้บ่ ได้เลยอะ มันเต็มกว่านี้ บ่เต็มยังได้ไปอยู่จานพุ่นละเนาะ ครับ สงกรานต์เนี่ย เดือนเมษาร้อนจริงๆ อะ ว่าจะไปซื้อพัดลมมาติดให้ลูกค้ามานั่งกินเสาร์ เอาอะไร นอนทับแขนนี่ปวดแขนแฮง ทำไมไม่ให้หมอ มีอะไรหรือเปล่า โอ้ ผ่าน ผ่าน อร่อย ได้ ได้ โอเคอะ รสชาติ อนาคตข้างหน้า ผมบอกเลยคำเดียวว่าเจ็บนี้ บูม บูมไม่ได้ละ รอให้ถนนนี้แล้ว มันเดี๋ยวมันร้องอย่างนี้ปล่อยมัน มันไม่ดีแล้วปล่อยมัน ไห้แล้ว ไห้แท้หมอหน่อย เงียบปิ๊บเลย เล่นของตัวเอง เล่นของเขา มือตุ๋ย ก็ลืมซื้อลูกแยก ลูกแยกซื้อหยังนะ หืม ลูกแยก เวฟ เออ เวฟ กับแบบนี้ ข้อยคิดว่ามันสิโตใหญ่ขึ้นกว่ากับจัก มันใหญ่ขึ้นปานใดเลย เนาะ คนอื่นว่าวงหวานมันยังใหญ่ขึ้น ใหญ่ขึ้น ใหญ่ขึ้น เวฟมันยังใหญ่ขึ้นน้อยเดียวเอง เวฟมันทรงตัวน้อย โอ้ คือพ่อมันล่ะ พ่อมันก็ตอนยังน้อยมันก็น้อยๆ แหลมๆ บอกว่าเอ็ดเป็ด ให้มาเอ็ดเป็ด บอกว่าเอ็ดแต่เช้า บัดฮ้องมากินผมอะ เมื่อก่อนคนหมูเหล้าบ่กิน ซื้อโออิชิ บักโลดซื้อโออิชิให้ หกเจ็ดขวด นั่งกินปัดคืนบอกเลย กินโออิชิ บ่กินเหล้าเด้ ฮะ บ่กินเหล้าอะ เออ กินโออิชิเลย คำใหญ่ๆ เบิ่งครับพี่น้อง ชิมเบิ่งน้ำจิ้มเบิ่ง ขมปาก ผมกินยังบ่ค่อยได้ น้ำจิ้มเป็นจั่งใด โอเคบ่ จิ้มไก่นี่ ไก่ย่าง ไก่ย่างไม่เกี่ยม ของตัวเองก็มี ทางรถ ไอ้รถไฟก็มีแล้ว ของพี่เขาก็เล่นของพี่จิ๊บ อย่าร้อง อย่าร้อง ร้อง ปล่อยมันร้อง ร้อง ปล่อยมัน ไม่ต้องไปขัดใจมัน ปล่อยมัน ปล่อยมัน เดี๋ยวนิสัยไม่ดี ยายจะตี เล่นของตัวเองก็มี ของพี่จิ๊บเขาก็มี คนละอย่าง เวลาตัวเองจะ ำเป็นไง ต้มยำ ไหนลองกินต้มยำสิ เบิ่งแล้วจะมีตัว ทิชชู่มีปะ มีทิชชู่อ่ะ เป็นก้อยซี้น จะบ่ใส่ น่าจะมี บ่มีเนาะ บ่ มีแต่ต้มแซ่บเครื่องในหมู ลาบหมู ลาบเป็ด ก้อยหมู มีแต่เมนูหมู เอาส่วนนี่แหละ ตักลง ใส่ละ ชิมไป ทานบ่ ต้มยำ บ่กล้าเว้า บ่กล้าเว้าเลยบ่ บ่กล้าเว้าอีหลี จะสิว่าไปได้เด้อ อย่าพาผมแวะเด้อ กินคำใหญ่ๆ เด้อ ไก่น่ะกินเบิดเด้อ โอ้โห หนึ่งเบอร์หกขนาดนั้นก็ได้หรอก เหม็นรถ ไปพุ้นก็เบิดแนวกิน ห่อใช่ไหม อยากห่อไปใส่ก็ดี ห่อกระดูกไปให้ลูกน้องบ่ ย่างไปโรงครัวครับ ไม่อย่างมันจะเกมจะเผ็ด ของเศษอาหารเนี่ย ไปเถอะ ตำบักถั่วดีกว่า ตำบักถั่วแซ่บ นัวเลยเหรอ ขม ขมปากนะ นัวอีหลี ปลาแดก ปลาแดก ปลาแดกนัวดี ก็ต้มเองเนี่ยนะ ปลาแดกอะ ยอด ได้เลยอะ ซดให้หมดนะจ๊ะ ขึ้นรถก่อน นี่จะของอยากกินเลย เป็นไง รสชาติ ไม่มีคำบรรยาย อร่อย อร่อย นัวเบิดบ่ นัว นัวแต่ตำนี่ ตำนี่นัวอีหลีต ำ แท้ได้ปูน่ะ กินดิ ทิชชู่ในรถก็มีไม่ใช่เหรอ ตู้ อ้าว โอ้ย ยกไปให้หมดเลยนี่ปูอะ ยกไปทั้งตัวนั่นแหละ ชิมเบิ่งก่อนว่าปูมันสดบ่ ฮะ สดบ่ล่ะ ชิมเบิ่งก่อน สดบ่ล่ะ บ่อยากสดปานใด สดอยู่ มันเป็นนั่น นี่ บ่สดเหรอ ว่าแล้วก็อยากกินกุ้งแช่น้ำปลาว่ะ ซื้อมากินทุกคนเลย จัดเหรอ มีปลาอยู่ด้วยเนาะ ต้มยำ ต้มยำขายไม่ออกเลย ต้มยำขายไม่ออก เป๊ปซี่ เป๊ปซี่ ไม่หมดเสียดาย กินแบบเปล่าๆ จังไหนบุ เจอข้าวเหนียวสองห่อนี่จุกเลย เดี๋ยวไปเที่ยวข้าวผัดปูระยอง ที่ไหน ข้าวผัดปูอะ ตกลงนี่กลับมาจะแวะเที่ยวใช่ไหมเนี่ย เหมือนนะ แผนแล้ว เดี๋ยวออกจากบ้านปุ๊บแล้วเป็นอย่างนี้นะ คนแรกไม่อยากออก ไม่อยากออก พอออกปุ๊บหาเรื่องเสียเงิน คือมึงแห้งไปยัง ให้มา ให้มา หืม แพงกับแพงเลยน่ะ เออ ไปให้หมา โลละ 600-700 กว่ามื้อเนี่ย หนวดปลาหมึกกันนะ หมามันอยากกิน โอ้ย กินนมต้มอยากกิน โอ้ คือคนกิน โอ้ คนกินจ้า กินกระดูกสันหลังมันน่ะ โอ้ โอ้ แซ่บอีหลี ตำบักถั่วไหม เล่มเลยอ่ะ ผ่าน เมืองอีสาน ผ่าน ผ่าน นั่นน่ะ มีที่ล้างปะ นัวดี ปลาแดก นัวดี ข้าวเหนียวอะ สั่งมาเยอะ โอ้ ก็ผมกินคนเดียวสามสี่ห่ออยาก หนึ่งข้าวเหนียวแก้ว อิ่มแล้วเลยเนี่ย หนึ่งข้าวเหนียวแก้วเดียว ซ้ำนี่ สองคนน่ะ โอ้ ผมซื้อ ทุกมื้อนะ ผมซื้อข้าวเหนียวมาสามห่อ สี่ห่อ หนึ่งเครื่องแก้วคือกินไปกลับ ผมซื้อมาสามห่อ สี่ห่อ ผมมาตำบักหุ่งกินที่ผม ทอดปลาแห้ง เอาครับพี่น้องครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับพี่น้องครับ เจอหลายอยู่นี่ ครับผมพี่น้องครับ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนครับพี่น้องครับ ขอบคุณทุกคนที่ติดตามครับผมครับ ครับ เราจะไปให้